नमस्कार बंधुरा तुम्हारे सामने अनेक दिन बादे एक एलबी निये चले एलाम। देखो बंधुरा आजकेर आमी एक तुम्हादेर रेसिपि करे देखाबो, खूब मजादार मुचमुचे रेसिपि करे देखाबो। आजकेर करे देखाबो तुम्हादेर बक फुलेर बड़ा। देखो आमी एखाने बक फुलटा निये नियेछि, बक फुलटा देखाच्छि तुम्हादेरके। देखो एटा शीतेर समयई पाওয়া যায়। बक फुलटा निये निয়েছি और एपारे आमी बेसनटाकेও फाटिয়ে रेखे दिएछि। बेसनटाके किछुक्षण फाटिয়ে रेखे दिते होबे, ना फाटिয়ে रेखे दिले एकटू ना फाटिয়ে भिजिয়ে रेखे दिले ताहले बड़ाटा मुचमुचे होबे ना। ठीक आछे बंधुरा, एबार आमरा भिडियोटा स्टार्ट करछि, तोमरा प्लिज एकटू देखते थाको। आमरा कड़ाईटा ग्यासेर उपर बसिয়ে निয়েছি। देखो बंधुरा कड़ाईटा बसिয়ে निয়েছি ग्यासेर उपरे। एबार आमरा ग्यासटा জ্বালিয়ে परिमाण मतन जेगुलो लागे सबकिछु करबो, तोमरा शुधु देखते थाको रान्नाटा। देखो बंधुरा आमरा कड़ाईटा किन्तु ग्यासेर उपर बसिয়ে निয়েছি, एबार ग्यासटाके জ্বালিয়ে नेब। आमरा जे बक फुलेर बड़ाटा करबो तार जन्य आमरा परिमाण मतन कड़ाते तेलटा दिए देब। तेलटा गरम हले फिरे आसछि आबार। देखो बंधुरा आमादेर तेलटा किन्तु खूब गरम हये गेছে। एबार आमरा फुलटाके देखो बेसने डुबिয়ে नेब, एरकम करे डुबिয়ে निয়ে हालका करे छेड़े देब। গ্যাসটাকে একটু আস্তে করে দিতে হবে, কারণ ভাজাটা যাতে আস্তে আস্তে ভালো হয় ওই জন্য হালকা করে দিতে হবে। দেখো এরকম করে ভেজে নেব, খেতে কিন্তু খুব সুস্বাদু লাগে। দেখো বন্ধুরা আমাদের কিন্তু এক পিঠ বড়া ভাজা হয়ে গেছে, ওই জন্য ফুলটাকে আবার আমি উল্টে দিলাম। এটা কিন্তু শীতকালে পাওয়া যায়, তোমরা অবশ্যই কিন্তু একবার বাড়িতে করে খেয়ে দেখবে। দেখো বন্ধুরা আমরা একটু ভালো করে সুন্দর করে ভেজে নেব, লাল লাল করে মচমচে করে ভালো করে ভেজে নেব। দেখো আর গ্যাসটাকে একটু আস্তে করে দিতে হবে। ভাজা হয়ে গেছে, এবার আমরা একটা প্লেট নিয়েছি, প্লেটে করে তুলে নেব ফুলগুলোকে। আর খুব মচমচে হয়েছে কিন্তু দেখো বন্ধুরা। দেখো এরকম করে আমরা সব ফুলগুলোকে আগে ভেজে নেব। আবারও দিয়ে দিলাম ফুলগুলোকে। देखो बंधुरा आमादेर फुलेर बड़ागुलो किन्तु भाजा हो गेছে আর কত সুন্দর মুচমুচে হয়েছে তোমরা দেখতেই পাচ্ছ। যে যে খেতে চাও কিন্তু চলে এসো। আমার রেসিপিটা ভালো লাগলে অবশ্যই আমার পাশে থাকবেন, আর চ্যানেলটা সাবস্ক্রাইব না করে থাকলে অবশ্যই চ্যানেলটাকে সাবস্ক্রাইব করে নেবেন। ততক্ষণের জন্য তোমাদের কাছ থেকে বিদায় নিচ্ছি। টাটা বন্ধুরা, ভালো থেকো, সুস্থ থেকো।